เอาขาตัวนั้นอยู่ไส อ่ะ พร้อมแล้วก็กราบ กราบ กราบ มาลาพวงดอกไม้ มาลาพวงดอกไม้ มาตั้งไว้เพื่อบูชา ขอบูชาแด่พระพุทธ ขอบูชาแด่พระพุทธที่ได้ตรัสรู้มา พวงดอกไม้ มาลาพวงดอกไม้ มาตั้งไว้เพื่อบูชา ขอบูชาแด่พระธรรม ขอบูชาแด่พระธรรมที่ได้นำความสุขมา มาลาพวงดอกไม้ มาลาพวงดอกไม้ มาตั้งไว้เพื่อบูชา ขอบูชาแด่พระสงฆ์ ขอบูชาแด่พระสงฆ์ที่ได้ทรงพระวินัย กราบ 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 เสียงดังๆ นะ สามเณรจะได้ยินเสียงหน่อย อ่ะ เปิดหนังสือไป ทำวัตรเย็นหน้าที่ 20 Arahaṃ sammāsambuddho bhagavā. พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง Buddhaṃ bhagavantaṃ abhivādemi. ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบ Svākkhāto bhagavatā dhammo. พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว Dhammaṃ namassāmi. ข้าพเจ้านมัสการพระธรรม กราบ Supaṭipanno bhagavato sāvakasaṅgho. พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว Saṅghaṃ namāmi. ข้าพเจ้านอบน้อมพระสงฆ์ กราบ Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้ มีพระภาคเจ้าพระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato. buddhānussati niyaṃ karoma se. Kho pana bhagavantaṃ evaṃ kalyāṇo kittisaddo abbhuggato. ก็กิตติศัพท์อันงามของพระผู้มีพระภาคเจ้านั้น ได้ฟุ้งไปแล้วอย่างนี้ว่า Itipi so bhagavā. ก็เหตุอย่างนี้อย่างนี้ พระผู้มีพระภาคเจ้านั้น arahaṃ เป็นผู้ไกลจากกิเลส sammāsambuddho เป็นผู้ตรัสรู้ชอบได้โดยพระองค์เอง vijjācaraṇasampanno เป็นผู้ถึงพร้อมด้วย วิชชาและจรณะ Sugato เป็นผู้ไปแล้วด้วยดี Lokavidū เป็นผู้รู้โลกอย่างแจ่มแจ้ง Anuttaro purisadammasārathi เป็นผู้สามารถฝึกบุรุษที่สมควรฝึกได้อย่างไม่มี ใครยิ่งกว่า Satthā devamanussānaṃ เป็นครูผู้สอนของเทวดาและมนุษย์ทั้งหลาย Buddho เป็นผู้รู้ผู้ตื่นผู้เบิกบานด้วยธรรม Bhagavāti เป็นผู้มีความจำเริญจำแนกธรรมสั่งสอนสัตว์ ดังนี้ Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ. สรณะอื่นของข้าพเจ้าไม่มี พระพุทธเจ้าเป็น สรณะอันประเสริฐของข้าพเจ้า Etena saccavajjena vaḍḍheyyaṃ satthu sāsane. ด้วยการกล่าวคำสัตย์นี้ ข้าพเจ้า พึงเจริญใน พระศาสนาของพระศาสดา Buddhaṃ me vandamānena yaṃ puññaṃ pasutaṃ idha. ข้าพเจ้าผู้ไหว้อยู่ซึ่งพระพุทธเจ้า ได้ล่วงไว้บุญใดในบัดนี้ Sabbepi antarāyā me māhesuṃ tassa tejasā. อันตรายทั้งปวงอย่าได้มีแก่ข้าพเจ้า ด้วยเดชแห่งบุญนั้น Kāyena vācāya va cetasā vā. ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี Buddhe kukammaṃ pakataṃ mayā yaṃ. กรรมหน้าติเตียนอันใดที่ข้าพเจ้ากระทำแล้วในพระ พุทธเจ้า Buddho paṭiggaṇhatu accayantaṃ. ขอพระพุทธเจ้า ทรงงด ซึ่งโทษล่วงเกินอันนั้น Kālantare saṃvarituṃ va buddhe. เพื่อการสำรวมระวังในพระพุทธเจ้าในกาลต่อไป Handa mayaṃ dhammānussatinayaṃ karoma se. Svākkhāto bhagavatā dhammo. พระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้า ได้ ตรัสไว้ดีแล้ว Sandiṭṭhiko เป็นสิ่งที่ผู้ศึกษาและ ปฏิบัติพึงเห็นได้ด้วยตนเอง Akāliko เป็นสิ่งที่ควรปฏิบัติ ได้และให้ผลได้ไม่จำกัดกาล Ehipassiko เป็น สิ่งที่ควรกล่าว กับผู้อื่นว่า ท่านจงมาดูเถิด Opanayiko เป็นสิ่งที่ควรน้อมเข้ามาใส่ตัว Pacc Saccena vatteyyaṃ satthu sāsane. ด้วยการกล่าวคำสัตย์นี้ ข้าพเจ้าพึงเจริญในพระศาสนาของพระศาสดา Dhammaṃ me vandamānena yaṃ puññaṃ pasutaṃ idha. ข้าพเจ้าผู้ไหว้อยู่ซึ่งพระธรรม ได้ขวนขวายอยู่ใดในบัดนี้ Sabbepi antarāyā me māhesuṃ tassa tejasā. อันตรายทั้งปวงอย่าได้มีแก่ข้าพเจ้า ด้วยเดชแห่งบุญนั้น Kāyena vācāya va cetasā vā. ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี Dhamme kukammaṃ pakataṃ mayā yaṃ. กรรมหน้า ที่เตียนอันใดที่ข้าพเจ้ากระ ทำแล้วในพระธรรม Dhammo paṭiggaṇhatu accayantaṃ. ขอพระธรรมจงงดซึ่งโทษล่วงเกินอันนั้น Kālantare saṃvarituṃ va dhamme. เพื่อการสำรวมระวังในพระธรรมในกาลต่อไป ไม่ได้ยินเสียงเพลง Handa mayaṃ saṅghānussatinayaṃ karoma se. Supaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของพระผู้มีพระภาคเจ้านั้นอยู่ใด ปฏิบัติดีแล้ว Ujupaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติตรงแล้ว Ñāyapaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติเพื่อรู้ธรรม เป็นเครื่องออกจากทุกข์แล้ว Sāmīcipaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติสมควรแล้ว Yadidaṃ ได้แก่บุคคลเหล่านี้คือ Cattāri purisayugāni aṭṭha purisapuggalā. คู่แห่งบุรุษสี่คู่ นับเรียงตัวบุรุษได้แปดบุรุษ Esa bhagavato sāvakasaṅgho. นั่นแหละสงฆ์สาวกของพระผู้มีพระภาคเจ้า Āhuneyyo เป็นสมควรแก่สักการะที่เขานำมาบูชา Pāhuneyyo เป็นสมควรแก่สักการะที่เขาจัก ไว้ต้อนรับ Dakkhiṇeyyo เป็นผู้ควรรับทักขิณาทาน Añjalikaraṇīyo เป็นผู้ที่บุคคลทั่วไปควรทำอัญชลี Anuttaraṃ puññakkhettaṃ lokassāti เป็นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่า ดังนี้ Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ. สรณะอื่นของข้าพเจ้าไม่มี พระสงฆ์เป็นสรณะอันประเสริฐของข้าพเจ้า Etena saccavajjena vaḍḍheyyaṃ satthu sāsane. ด้วยการกล่าวคำสัตย์นี้ ข้าพเจ้าพึงเจริญในพระศาสนาของพระศาสดา Saṅghaṃ me vandamānena yaṃ puññaṃ pasutaṃ idha. ข viyantarāyā me māhesuṃ tassa tejasā. อันตรายทั้งปวงอย่าได้มีแก่ข้าพเจ้า ด้วยเหตุแห่งบุญนั้น Kāyena vācāya va cetasā vā. ด้วยกายก็ดี ด้วยวาจาก็ ดี ด้วย ใจก็ดี Saṅghe kukammaṃ pakataṃ mayā yaṃ. กรรมหน้าติเตียนอันใดที่ข้าพเจ้ากระทำแล้วในพระสงฆ์ Saṅgho paṭiggaṇhatu accayantaṃ. ขอพระ สงฆ์จงงดซึ่ง โทษล่วงเกิน อันนั้น Kālantare saṃvarituṃ va saṅghe. เพื่อการสำรวมระวังในพระสงฆ์ในกาลต่อไป เปิดหนังสือไปหน้าที่ 30. Handa mayaṃ atītapaccavekkhaṇapāṭhaṃ bhaṇāma se. Ajja mayā apaccavekkhitvā yaṃ cīvaraṃ paribhuttaṃ. จีวรใดอันเรานุ่งห่มแล้ว ไม่ทันพิจารณาในวันนี้ Taṃ yāvadeva sītassa paṭighātāya. จีวรนั้นเรานุ่งห่มแล้ว ยังเพื่อบำบัดความหนาว Uṇhassa paṭighātāya. เพื่อบำบัดความร้อน Ḍaṃsamakasavātātapasiriṃsapasamphassānaṃ paṭighātāya. เพื่อบำบัดสัมผัส อันเกิดจากเหลือบยุงลมแดดและสัตว์เลื้อยคลานทั้งหลาย Yāvadeva sītopinapaṭicchādanatthaṃ. และเพียงเพื่อปกปิดอวัยวะอันให้เกิดความละอาย Ajja mayā apaccavekkhitvā yo piṇḍapāto paribhutto. บิณฑบาตใดอันเราฉันแล้ว ไม่ทันพิจารณาในวันนี้ So neva davāya. บิณฑบาตนั้นเราฉันแล้ว ไม่ใช่เป็นไปเพื่อความเพลิดเพลินสนุกสนาน Madāya. ไม่ใช่เป็นไปเพื่อความเมามันเกิดกำลังพลังทางกาย Maddhanāya. ไม่ใช่เป็นไปเพื่อการ Vibhūsanāya. ไม่ใช่ เป็นไปเพื่อตกแต่ง Yāvadeva imassa kāyassa ṭhitiyā. แต่ให้เป็นไปเพียงเพื่อความตั้งอยู่ได้แห่งกายนี้ Yāpanāya. เพื่อความเป็นไปได้ของอัตภาพ Vihiṃsuparatiyā. เพื่อความสิ้นไป แห่งความลำบากทางกาย Brahmacariyānuggahāya. เพื่ออนุเคราะห์แก่การประพฤติพรหมจรรย์ Iti purāṇañca vedanaṃ paṭihaṅkhāmi. ด้วยการทำอย่างนี้ เราย่อมระงับเสียได้ซึ่งทุกขเวทนาเก่าคือความหิว Navañca vedanaṃ na uppādessāmi. และไม่ทำทุกข เวทนาใหม่ให้เกิดขึ้น Yātrā ca me bhavissati anavajjatā ca phāsuvihāro cāti. อันหนึ่งความเป็นไปโดยสะดวกแห่งอัตภาพนี้ด้วย ความเป็นผู้หาโทษมิได้ด้วย และความเป็นอยู่โดยผาสุกด้วย จะมีแก่เราดังนี้ Ajja mayā apaccavekkhitvā yaṃ senāsanaṃ paribhuttaṃ. เสนาสนะใดอันเราใช้สอยแล้ว ไม่ทัน วันพิจารณาในวันนี้ Taṃ yāvadeva sītassa paṭighātāya. เสนาสนะนั้นเราใช้สอยแล้ว เพียงเพื่อบำบัดความหนาว Uṇhassa paṭighātāya. เพื่อบำบัดความร้อน Ḍaṃsamakasavātātapasiriṃsapasamphassānaṃ paṭighātāya. เพื่อบำบัดสัมผัสอันเกิดจากเหลือบยุงลมแดดและสัตว์เลื้อยคลานทั้งหลาย Yāvadeva utuparissayavinodanaṃ paṭisallānārāmatthaṃ. เพียงเพื่อบรรเทาอันตรายอันจะพึงมีจากดินฟ้าอากาศ และเพื่อความเป็นผู้ยินดีอยู่ได้ในที่หลีกเร้นสำหรับภาวนา Ajja mayā apaccavekkhitvā yāni gilānapaccayabhesajjaparikkhāro paribhutto. กิลาน เภสัชบริขารใดอันเราบริโภคแล้ว ไม่ทันพิจารณาในวันนี้ So yāvadeva uppannānaṃ veyyābādhikānaṃ vedanānaṃ paṭighātāya. กิลานเภสัชบริขารนั้นเราบริโภคแล้ว เพียงเพื่อบำบัดทุกขเวทนาอันบังเกิดขึ้นแล้ว มีอาพาธต่างๆ เป็นมูล Abyāpajjhaparikkhāyāti. เพื่อความเป็นผู้ไม่มีโรคเบียดเบียนเป็นอย่างยิ่ง ดังนี้ ต้องปฏิบัติภาคเจริญพุทธมนต์เนี่ย เปิดหนังสือไปหน้าที่ 120 อ่ะ Pharitvāna mettaṃ samettā bhadantā, avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummā cāyantu devā